ฮัลโหลเวลคัมครับเนี่ยฟูรองเนี่ยมาซีซั่นนี้จุดๆว่าเลยครับเนี่ยเราพี่ยงเนี่ยมีโอกาสพูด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 ว่าเลยครับเนี่ยเราพี่ยงเนี
ဟုတ်ကဲ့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 
ตัวเราเนี่ยเราเป็นคนที่ชอบทำอะไรเรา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 ชอบ
Smile. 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 ကွာကွာတဲ့အဲ့တော့ကျွန်တော်တို့စားလိုက်အောင်အဲ့လုံးနေတော့မလုံးနေတော့မစားဘူးစားစားတော့စားစားစားတော့ဒီဟိုပါပြီအဲ့တော့ကျွန်တော်တို့ဂျာမန်ဂျာမန်ဒီရေဒုံးနဲ့တိုင်းမစားခင်မှာကျွန်တော်တို့အက်ဒီတင်ရဲ့စိုက်လေးကိုဖွင့်ဖတ်ပြီးတော့ဂိမ်းလေးဆောင်မှာဖြစ်ပါတယ်စိုက်ကတော့ခုရောက်မလာသေးပါဘူးခင်ဗျာကွာတော့ဂိမ်းဆောင်မယ်အစီအစဉ်မျိုးဖြစ်ပါတယ်ခင်ဗျာဂိမ်းကိုမဆောခင်မှာကျ
ตอนนี้อ่ะ1 2 3สวยเท่าออกมาพี่ป่ะเนาะโกโจยเนี่ยตะเสร็จจี้ดาไปจี้ดาไปแล้วเนาะเกลือเมียออกแกมราเลย5ลงหน่อยยัดทานเนาะเนาะตะเบียอ่ะยืนดิต้าอ่ะยืนดิโดลุเมียออกแกกูซะมั้ยเนาะเวทีนัมเบอร์1 ဟုတ်ဟုတ်ဟုတ်အာကဲဟုတ်ပါပြီခင်ဗျာတော့တော့တော့ရရှိတော့ဒီကဲဟုတ်ပါပြီဒီတော့တစ်ခုစားတော့ရတယ်နဲ့ထိုးလိုက်ပါအောင်ဒိုင်းဆုံးပြတ်ပြရမယ်ဆိုရင်သူရပါတယ်ဟောတလောက်တိတာလေခင်ဗျာဟုတ်ပြီရှိကြလေးစားပြလိုက်ပါအောင်ကိုရေးလေးတက်တယ်နော်ဒီကလေးလက်တယ်နော်စားပြလိုက်ပါအောင်ပြင်ဆက်ကိုကျွတ်လိုက်ပါအောင်အားပါးရိုက်စားဘယ်လိုလဲရတာလေးကောင်းလားဟုတ်
Oh, not a way show me. Okay, you're the one. What's that? What's that? Oh, we don't want to see. Really, at all. Boy, you're the one. What's that? Okay. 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 ดองๆอ่ะดูสิดูสิขึ้นเนี่ยครับเนี่ยเอาป่ะพี่ซ่าป่ะเนี่ยกูเยอะเลยอ๋อเป้ว่ะไอ้หนูดูดีกว่าน่ะกูเยอะเลยลงมาชมแต่เตียเนี่ยปวยเสร็จเลยซ่าป่ะครับเนี่ยโหสมมาซวยอ่ะวะเนาะ3 2 1อ่าวันโหอ่าอ่าอ่าโอเคดูป่ะพี่ เดี๋ยวเลยอ่ะรอโต้เว้ยสะไตไหนอ่ะสิต่อไปแล้วจ้าเลยบอสไม่เปียอุตส่าห์นี่ก็ปะเลยบอสเดี๋ยวๆเบสออฟไฟบอสเบสออฟไฟมาตัวต้มเว้ยกูรอกวยเนี่ยชงมาพี่ต่อนี่ก็ตัวนี้ซ่าเลยบอสนี่ใช่ซ่าเลยแหละเออใช่ซ่าเลยแหละซ่าๆเดี๋ยวบอสตะแกกูแม้นเลยถูกเนาะเช็มๆแล้วเนี่ยชื่อเนาะเอาป่ะสักกระเนสักกระเนซะเลยเนาะสักกระเนสักกระเน ดูดิอ่ะปวยเนี่ยเชียงใหญ่มาဖြစ်ပါတယ်အားလုံးကတစ်ဖက်ကစားသမားတွေကတော့အကျိုးရွှေ့လို့ရပြီခင်ဗျာအားလိုက်ရှိနေတယ်ချပါဟာပြီကိုကျော်ကြီးရပဲနိုင်ရမလားကိုနေရှိုင်းရပဲနိုင်ရမလားဆိုတော့ဆက်လက်စောင့်နေကြည့်ရှုပါကဲဟုတ်ပြီနော်3 2 1 go go ကိုကိုပြောလို့ချက်ပါကြားလိုက်ပါကြားလိုက်ပါကြားလိုက်ပါဟုတ်ပါပြီကျွန်တော်ပထမပွဲစဉ်မှာနိုင်ရရှိသွားတာကိုကျွေးဖြစ်ပါတယ်ကိုကျွေးစားလိုက်ပါဟုတ်တ िश ူးလောက်ဖြစ်တယ်ဟုတ်ဦးလေးစားလိုက်ပါဟုတ်ဦးလေးစားလိုက်ပါဟုတ်ပါပြီခင်ဗျာဒီမှာဒီမှာဒီမှာပါအချိန်နယ်လေးဆိုအချိန်နယ်လေးနော်ကိုကျွေးကိုစားပေးလိုက်တာโอเคကဲလူတရားပွဲစဉ် ကိုယ်ဆုံးမှာဆွဲထုတ်အောင်နော်3 2 1 3 2 1ဒီနေ့ညရောဟုတ်ကဲ့ခါချောချောစားအောင်ကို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 
ไม่ใช่เลยเนี่ยก็ก็อ๋อตรงนี้อ๋อตรงนี้ไปไล่ไม่ได้แค่ไม่ทราบเลยอ่ะไล่แค่ไหนโอเคก็ดีกว่าไม่ได้ด้วยจะโชว์มีเอาเด้อแกมาเลยทรีซีบาดีกว่าเนี่ยเนาะเล่นได้ใช่เยี่ยมจริงเนาะเยี่ยมจริงเนาะไหนมาพี่มาเนาะโก้สุดแต่จ้าเนี่ยสวยทองมาพี่เนาะเอาเด้อเนาะโก้ ให้ฮอดโก้ให้ฮอดให้ฮอดให้ฮอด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 
ไปเนาะเอ้ยบ่เนาะก้าวแหน่งาแล้วซ้าปูดิโอ้โหชอบเก๋เออเอาบ่ครับบ่พี่ซ้ายอันนี้ชอบเดี๋ยวตะหูจอนนี่ชอบเดี๋ยวบ่กูหน้ามาจอนะเดี๋ยวดิซิเล่ตกเลยบ่กูซ้ามาซีเล่เนี่ยอะละไม่เจอเนาะอ่าซ้าอ่ะพี่น้องเลยงาซ้าจินเอาซ้าจินเอาจังพี่เนาะซ้าจินเลยอะละซ้าจินเอาไว้หน่อยเลยโอเคเอาบ่พี่ซ้าอันนี้ชื่อพี่อ่าเลยเดี๋ยวบ่พี่ฮะนั่นมันลีเนาะตัวนี้มันลีหยอดแล้วเนาะ โก้สุดแล้วตันจ้าแล้วซะโทรมาเนาะแพ้เฉยเนี่ยใต้ได้เฉยโก้มาเนาะตันอ่ะอ๋อบ่ติโก้สุดอีกย่อไล่เนาะอยู่ไล่ดิอยู่ไล่ไปเลยอ๋อ3 2 1 go เสียบ่เลยเดี๋ยวมันมีอยู่ล่ะเสียบ่เลยเสียบ่เลยเสียบ่เลยเดี๋ยวๆๆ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 
저희 대신 앞에 가. 아, 네. 你来，我好看。龟龟，你来，你来，我直接接那边。给，给，收起来。收起来，不会玩的。收起来就跟男的。哎，好的，好的，好的。挖空了吗？挖空了。OK。给，好宝贝，拿松龟子的吧。野鸡娃，野鸡娃，野鸡娃。给，好的。龟啊，野鸡娃，龟。龟也那边，别来吧，你的。好嘞，我把。 哦，哦，来，不要，来，不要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 ，
ကျွန်တော်တို့နှစ်ပွဲအရှင်ပြိုင်ပြီးတဲ့အချိန်မှာပထမပွဲစဉ်ရရှုံးသွားတော့ဝင်တာလေဝင်ရလိမ့်ပါတယ်ဒုတိယပွဲစဉ်ရရှုံးသွားတော့ရရှိုင်းပြီးပါတယ်အဲ့တော့သူတို့နှစ်ယောက်ရဲ့ပွဲစဉ်တစ်ခုလုံးမှာဘယ်သူကအကောင်းဆုံးရှုံးသွားဖြစ်မလဲဆိုတာကိုကျွန်တော်တို့ဆက်လက်ရှင်းပြပါဖြစ်ပါတယ်ဒါလေးနားပြလိုက်ခင်ဗျာ ဟုတ်ပါပြီဟုတ်ပါဒါနောက်ဆုံးရှုံးသမားကိုရွေးချယ်မယ်ပါတယ်ကျွန်တော်တို့အားပွဲပြိုင်မယ်နော်အဲစီကံကြက်လေးထပ်ပြောမယ်နော်โอเคအခုဒီမှာနိုင်ရရှိထားတဲ့လူနှစ်ယောက်ရှိတယ်ဘာကိုသက်ရှိတယ်နော်ဒီသုံးယောက်ထဲကဘသူကဂိုးအောင်မလဲမသိဘူးအော်ရင်လည်းလူအော်လဲဟုတ်ပြီဟုတ်ပြီအေးရတယ်ပထမပွဲစဉ်လေးပထမပွဲစဉ်လေးစအောင်မယ်ဆိုတော့ငါအခုပွဲစဉ်မှာဘသူကစအောင်မလဲတော့မသိသေးဘူး
ตะบวยได้เนี่ยตะบวยได้เนี่ยเบยอ่ะมาซ้อมเป็ดลงไม่ได้เลยเนาะเนาะตะบวยแล้วไหนน้ํามาตอกาจ้ะมาโอเคๆเอาตะบวยเอาเนี่ยจ้ะเนี่ยลิโอมาเนาะจ้ะเนี่ยลิโอมาเนาะเนี่ยซ่าเนาะเฉยๆไอ้ออนไลน์ไหนเนี่ยเนาะไอ้สกะลงซ่าเนี่ยเนี่ยออนไลน์ไหนเนี่ยเนาะอ๋อซ่าเนี่ยเนี่ยออนไลน์ไหนเนี่ยเนาะโอเคๆงั้นเอาล่ะซ่าเนี่ยเนี่ยโกโลออนไลน์ไหนเนี่ยอ่ามาเนาะโกโลออนไลน์ไหนเนี่ยครับ 3 2 1 3 2 1 3 2 1 ซ่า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 เปลี่ยนเพชรแล้วหมู่ไปเปลี่ยนเพชรแล้วหมู่เนาะซ่าเนี่ยแล้วออเจอออกมาเนาะโหตะตะลิดิดอซ่าเนี่ยตะตะลิดิดอเนาะครับเอามาพี่ซ่าเนี่ยไม่รู้ป่ะเนี่ยกูตูเรดี้ขึ้นมาเว้ยกูไล่ละโอเคเดี๋ยวเราเรดี้ขึ้นพี่เนาะเราเนี่ยเรดี้ขึ้นพี่ตัวเองกอกอะตาลิไหนวะล่ะพี่ไอ้ซีลิเว้ยอีซีลิเว้ยตัวไม่แย่ตะแย่เลยอยู่ว่ะซ่าพี่อยู่ซ่าพี่ตายปฐมาซง โอ้ทำไมโซโยซ่าซ้าไปอะไรวะโอ้ยเลยทำไมโซโยโยซ่าไล่วะไปไล่จ้าโอ้ยเอาอยู่อ่ะเอาพี่แต่คู่ตัวนี้จะเราต้องเวชิเนาะต้องเวมาเนี่ยเวเวเยเลียจะโอ้ไม่ได้เนาะโกเดี๋ยวว่าพี่นะจ้าแต่เอาเวนะแต่เอาเวนะสิเนาะโกโอเคตีตีรอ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 
ตัวเยลี่ดูซะดิบาดิซะดิบาดิเนี่ยเนี่ยเราตะละๆซ่าเลยเนาะอ๋อเยอะมากเลยดิบาบ่ได้ไม่จ๊อกเสียใจอ่ะยังซ่าอยู่เออแต่ว่าตัวจะดูเยลี่บาเทไปละตัวจะดูเยลี่บาเทไปละเทเข้าบ่พี่เราเปลี่ยนบ่ได้อารมณ์ชิมใจลงพี่มาน้องส่งชุ่มตัวเราเจ้าดิเยลี่ชุดตัวเยลี่บาดิซะเยลี่อย่ากันนี่สิเราตีได้ไปเนาะโอเคไปตามกันเหมียจนเราก็เกมนี้ซ้อลงพี่ไปเอาบ่าดิเราซ้อแก่เกมนี้ก็รอ ทิชชู่ซั่วโตได้เกมนี้ครับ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 ทิชชู่ซั่วโตได้เก
โอเคเดี๋ยวว่าพี่ดูเดี๋ยวเราเนี่ยเกมโอ้จิชูอาเบเกะอ่ะเจตุเนี่ยไอเทมมาเลยอ่ะกูเนี่ยซีซั่น9รอบทุ่งนั้นไอเจ้าเราซาดอลีซาวเลยเล็ดเล็ดเย็นเช่นเดียวกันพอมาไล่กันไล่เล่าไปเล่าไปซาเลยเจ๋งมากกูเอลี่อ่ะเล็ดเล็ดเย็นเช่นเดียวกันเจ้าหน้าเราไม่ไม่ดูซาเนี่ยโอเคเดี๋ยวเราดูซาเนี่ยว่าโอเคไล่ซาเนี่ยเล่ามาเอาไปดูประเดี๋ยวเราเทปไปเลยใหญ่ โอเคคุณเจ้าหญิงยาวๆคุณสี่สิบเหรียญก็ไม่พอเจ้าหน้าที่คุณดีช่วยเนี่ยจะใส่อะเจ้าหน้าสาวตาลีเดียวสาวพี่ฟุ้งระเบียบเยอะมากเท่าไหร่เท่าไหร่เลยเออเดี๋ยวโชว์ตัวเดียวตัวเดียวหรอโอ้ยยาเนี่ยเนี่ยตัวนี้พวกมันเป็นแบบอยู่แบบจนเราชอบแบบยิ้มสุดเนี่ยเท่าไหร่จะมาบุกเนี่ยเอ็ดเมนเทนซีจันทามีอะไรบ้างหรอล่ะเท่าไหร่มาสบายเวทีชิวอะไรอยู่ท้องเล็กๆตัวนี้เล็กๆอะไรเยอะเลยเนี่ยสูนี่ไหม ไม่ใจแล้วสามีแล้วก็ลุ้นจังสบายไปแล้วเจ้านะเจ้าอยู่ตรงนี้เลยบอกนั่นเลยมุ้งเจ้าบอกนั่นเลยมุ้งอ่ะมุ้งเนี่ยมุ้งนะโอเคอ่ะส่วนนี้เลยเนาะสามีสามีเล็กเลี้ยงยิ้มมาบอกตัวเยอะสุดเลยว่าจิ๋นเลยบอกโอ้ยลุ้นสุดเล็กเลี้ยงโตเลยบอกอ่าสุดท้ายสุดท้ายสุดท้ายสามีนั่นเต้าเนี่ยยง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 
ซาบิยาซาบิยาซาบะซาบะซาบะดิชูเนี่ยย้ายไปวะดิชูเนี่ยบาตกจนว่าเหรอสีจะเข้าซวยบาจนว่าเหรอดิโตวุ้นเนี่ยบ่เนาะว่าชั้นสั่นนี่แหละเอ้อหลุยย่อน่ะสีจะเข้ามาซะอ๋อจ้ะมีชื่อตัวบาจนว่าเอาว่าอยู่เอาว่าพี่เลยนะจนว่าบาละแล้วมาเลยเปียเลยบ่ชั้นเข้าซวยงาละตู้ตู้เลยบาเนาะอ้าดิมาอะเลมาอารมณ์ซาบิยาตู้ตู้เลยบาอารมณ์ซาบิยาก็แล่ปาเออบ่ๆมาบ่เอาชุ้งเลยหน่อยมาบา เดี๋ยวช่วยหน่อยพี่มาพี่มาพี่มาช่วยหน่อยช่วยหน่อยมาเลยช่วยหน่อยเออเอาว่ามาเอาช่องหน่อยมาบ้างเดี๋ยวช่วยหน่อยพี่มาพี่มาช่วยหน่อยช่วยหน่อยมาเลยช่วยหน่อยอ๋อเดี๋ยวช่วยหน่อยมาเลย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 ช่วยห
ไม่เลยพี่ถ้าผมแม่นะถ้าเจ้าอะไรเนี่ยบ้องชอบเสียหรอจ่ายได้นี่ล่ะบ่เออก็เลยเล่นเจ้าไว้ละไม่ชอบกูมันต้องชอบตรงนี้โอเคเล่าเอาเอาสมัยเนี่ยต้องเนี่ยสมัยที่ชุดนะกูไม่เลยอ้าบ้าอ้าตัวโน้ตบุ๊กมีชีวิตได้มีเนี่ยอ่ามาเลยซาดีบ้องข้าวเสียอะไร อาจารย์ก็มีนะยังง้อเขาตอนนั้นเต้ต้องนั่งมาดูดูนะลงนะเขาเลยไม่ไปเลยเจ็ดสิบเลยนะตัวเล็ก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 ตัวเ
ซ่ามาซ่าเป็นแหละดีอมวยเนี่ยเลยเนี่ยอมวยเนี่ยเลยเนี่ยเสร็จกูแล่นซ่าเลยอ่ะเสร็จๆเฮ้ยซ่าล่ะเสร็จดีแล้วนี่กลุ่มเรามาช่วยอยู่นะครับผมนะซ่ามาซ่าเป็นแหละดีอมวยเนี่ยเลยเนี่ยอมวยเนี่ยเลยเสร็จกูแล่นซ่าเลยอ่ะเสร็จๆเฮ้ยซ่าล่ะเสร็จดีแล้วนี่กลุ่มเรามาช่วยอยู่นะครับผมนะซ่ามาซ่าเป็นแหละดีอมวยเนี่ยเลยเนี่ยอมวยเนี่ยเลยเสร็จกูแล่นซ่าเลยอ่ะเสร็จๆเฮ้ยซ่าล่ะเสร็
ဒီဇိုင်းလေးတွေတော့ဘယ်လိုပေးပါလဲ။ဟုတ်တယ်ပါ။ဟုတ်ပါတယ်။ပြေဦးမယ်ကျွန်တော်မန်လီလာဆိုလမ်းမကြီးအမှတ်ဆက်ရှိပါရှိပါတယ်။နိုင်စင်နဲ့အနည်းဆုံးပါရှိပါတယ်ခင်ဗျာ။အဲ့တော့ကျွန်တော်ကျွေးလိုက်ပါ။ဟုတ်ပါ။အဲ့တော့ကျွန်တော်တို့ခုစားတော့လေစားပြီးပြီ။ဝယ်လေးရဲ့ဘန်နေ့ချ်နဲ့ပြီးသွားပြီဆိုတော့ကျွန်တော်တို့နောက်ဆိုင်လေးကိုထပ်သွားပြီးတော့ဒေးလေးနဲ့ထပ